ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. సాన్విక, మీరు ఎన్ని పెళ్లిళ్లు చేస్తే, ఎన్ని శుభకార్యాలకు ముహూర్తాలు పెడితే ఇంత డబ్బొస్తుంది చెప్పండి? మేము మీ విద్యని అమ్ముకోమనట్లేదు. ఇష్టం లేని పెళ్లికి నిశ్చితార్థం ముహూర్తం పెట్టి మా బావగారి జీవితాన్ని నాశనం చెయ్యొద్దు అంటున్నాను. అయినా ఆపద్ధర్మం కోసం అబద్ధం ఆడొచ్చని దేవుడే చెప్పాడు కదండి. పంతులు గారికి అబద్ధం చెప్పడం ఇష్టం లేదనుకుంటా సాన్విక. పద వెళ్దాం. అమ్మా